สวัสดีค่ะสวัสดีค่ะวันนี้รู้สึกยังไงบ้างคะคุณสแตมป์คุณชิงค่ะ รู้สึกตื่นเต้นมากๆค่ะ แล้วก็ตอนแรกแอบกังวลนิดหน่อยค่ะ แต่พอทุกอย่างมันผ่านไปอะค่ะ คือรู้สึกว่าก็จริงๆขอบคุณทางเรือนกรกฎมากๆค่ะ จริงๆที่แบบช่วยเหลือทุกอย่างเลยจริงๆแบบพร้อมแบบชาร์จซัพพอร์ตเราเลยตรงนั้นอะไรเงี้ยค่ะแบบน้ำอะไรเงี้ยค่ะแบบคือรู้เลยว่านั่นแหละค่ะเราบอกว่าใช่แบบตรงไหนที่แบบเล็กๆน้อยๆเขาเก็บรายละเอียดใช่ค่ะใช่ค่ะ like what you want to say like เจ็บก่อนอะไร how do you feel I think like I'm very grateful. Like at least we don't need to like think so much. Most of the thing is very well planned. And then I think my Singaporean friends are very amazed. Like the procedures and everything all very well taken care of. Thank you Then I think more importantly, me and my wife now we don't really need to worry so much. Most of the thing is covered by you. Very thankful for that. Thank you ขอบคุณ for มากๆจริง trust me Yeah. Okay